पूर्व मेदिनीपुर में दो तृणमूल नेताओं के घर पर सीबीआई ने छापेमारी की। ये छापेमारी 2021 में चुनाव के बाद हिंसा के शिकार हुए चांदू उर्फ जनमेन जॉय के मामले में थी। सीबीआई ने आज मेदिनीपुर मरीसादा थाना क्षेत्र के भाजावली इलाके के सिजुआ में छापेमारी की। हालांकि इस मामले में कई तृणमूल नेताओं का नाम है, लेकिन आज दो तृणमूल नेताओं के घर पर भी सीबीआई ने छापेमारी की। सिजुआ गांव में नंददुलाल माइती के घर पर छापेमारी की गई। उसके बेटे की तलाश में आज सीबीआई ने ये छापेमारी की। उसके बेटे का नाम बुद्धदेव माइती है। ये बिजनेस के सिलसिले में हावड़ा में है। सीबीआई नंदा माइती और उनकी पत्नी के परिवार के वोटर कार्ड के साथ आधार कार्ड भी तलाश रही है। सीबीआई अधिकारियों ने नंददुलाल माइती के साथ बात भी की। दूसरी ओर तृणमूल नेता देवव्रत पांडुआ के घर पर भी आज सीबीआई ने छापेमारी की। কনফিউশনের মধ্যে আছে আবার তার কিছু ডিলিট করে ওটা ভালো হবে না। দাঁড়িয়ে না ব্যুরো রিপোর্ট পিভিটিভি নিউজ। রানীগঞ্জ শহরের এনএসবি রোডে অবস্থিত সুসজ্জিত এবং মনোরম পরিবেশে অতিথিদের পরিষেবার জন্য তৈরি অতিথি ইন হোটেল অ্যান্ড রেস্টুরেন্ট। হোটেল অতিথি ইন পরিষেবায় থাকছে অত্যাধুনিক সুবিধাযুক্ত এসি রুম। অতিথি ইনে পকেট ফ্রেন্ডলিতে আপনি পাবেন সিঙ্গেল অ্যান্ড ডাবল বেডরুম। ফেস্টিভ্যাল সিজনে থাকছে স্পেশাল ডিসকাউন্ট। তাই উৎসবে অনুষ্ঠানের যে কোনো দিন পাশেই পাবেন হোটেল অতিথি ইন, মেট্রো প্লাজা, এনএসবি রোড, রানীগঞ্জ, মুথুট ফাইন্যান্স বিল্ডিং। যোগাযোগ করুন এই নাম্বারে 7872933666 এবং 9434133666। बर्धमान दुर्गापुर निर्वाचन क्षेत्र से भाजपा उम्मीदवार दिलीप घोष ने कहा कि अगर ममता बनर्जी सिंगूर व नंदीग्राम दिखाकर वोट हासिल कर सकती है तो हम संदेश खाली जैसे बड़े भ्रष्टाचार को क्यों छोड़ दें। इससे भी बड़ा अपराध सामने आएगा, क्योंकि शेख शाहजहां का भाई अभी भी फरार है। इसलिए महिलाओं को रात में जागना पड़ता है। वे सड़कों पर उतरने को मजबूर है। कुछ गांव में पुरुष बेघर है। वह इस घटना को चुनाव तक खींचना चाहते हैं। वहां के महिला आंदोलन ने पूरे देश के लिए एक मिसाल कायम की। পরিবারের মহিলারা বাধ্য হয়ে রাস্তায় নেমেছেন, তাদেরকেও ছাড়া হচ্ছে না, চুলের মুঠি ধরে নামানো হচ্ছে। এই যে ভয়ঙ্কর পরিস্থিতি, ওরা চাইছে এইভাবে ওখানকার ভোটটা করতে। কিছু গ্রামের তো সব পুরুষরা ঘর ছাড়া হয়ে গেছেন। ভোট পর্যন্ত ওরা গায়ে জোর দেখিয়ে ভোট করতে চাইছে, জিততে চাইছে। কিন্তু ওখানকার মহিলারা যেভাবে প্রতিরোধ করছেন, সারা ভারতবর্ষে এটা একটা উদাহরণ তৈরি হয়ে গেছে। হুগলি লোকসভা কেন্দ্রের দুটো আসন, শ্রীরামপুর এবং হুগলি, সেখানকার তৃণমূল প্রার্থীদের ঘিরে দলেরই কর্মীদের একটা বড় অংশ তারা ক্ষুব্ধ। আবার হাওড়াতে প্রসূন বন্দ্যোপাধ্যায়, তার বিরুদ্ধে ক্ষুব্ধ নেতাদের একাংশ রথিনবাবুর সঙ্গে সরাসরি হাত মিলিয়ে বলেছেন আমরা আপনার সাথে কাজ করব। প্রথম কথা, রথিনবাবুর মতো ডাক্তার, স্বনামধন্য ব্যক্তি, তিনি ওখানে কর্পোরেশনের মেয়র ছিলেন তাদের পার্টির, তাকে কিছু করতেই দেওয়া হয়নি। তিনি এবারে আমাদের ক্যান্ডিডেট হয়েছেন যোগ্য ব্যক্তি হিসাবে, হাওড়ার বক্তব্য তুলে ধরার জন্য পার্লামেন্টে যোগ্য ব্যক্তি। কিন্তু টিএমসি খালি ওখানে নয়, সব জায়গায় তাদের আর এমপিদের নিয়ে, তাদের ক্যান্ডিডেট নিয়ে ক্ষোভ আছে। কারণ ক্ষমতাশীল পার্টি আছে বলে তারা কিছু করেন না, অনেকে দেখতে পাওয়া যায় না, তাই অনেকে টিকিট কাটতে হয়েছে সিটিং এমপির। আর প্রশ্ন হচ্ছে যে বিজেপির এমপি কোথায়? বিজেপির এমপিরা লেগে আছে, পার্লামেন্টে আছে, এখানেও আছে, কিন্তু ওদের এমপিরা কোথায়? আমরা নয়, তাদের পার্টির লোকেরা আজকে প্রশ্ন তুলছেন, বিক্ষোভ দেখায়। এমনকি দেবের বিরুদ্ধেও বিক্ষোভ উঠেছে, কারণ তিনি ঘাটালেও যান না, তিনি পার্লামেন্টেও যান না। ঠিক একই কথা অভিষেক ব্যানার্জিও, তিনি যান না। সরকারি তন্ত্র দিয়ে যেটুকু কাজ করেন, সাধারণ মানুষের সঙ্গে কোনো সম্পর্ক থাকে না। কলকাতা আশপাশের সমস্ত এমপিদের একই ঘটনা, তাদের কর্মীদেরই খোঁজখবর নেন না। আজকে সুযোগ পেয়েছেন, তারা সেই প্রশ্ন তুলছেন। বদলা নয়, বদল চাই, একসময় এইটা ট্যাগলাইনটা উঠেছিল, কিন্তু এখন তো উল্টো সুর দেখছি, বলছে বদলার রাজনীতি। নন্দীগ্রামের সভামঞ্চ থেকে মমতা বন্দ্যোপাধ্যায় ডাইরেক্ট বদলা বলছে। মমতা ব্যানার্জি বলেন একরকম, করেন একরকম, চিরদিনই এরকম ওনার দ্বৈত চরিত্র। এখন সব হয়ে গেছে, মানুষ ভোট দিচ্ছে না, তাই ভয় দেখাচ্ছেন বলে। আমার ওখানে বর্ধমানে মন্তেশ্বর এলাকায় একজনকে খুন করা হচ্ছে, বাকিদের ভয় দেখানো হচ্ছে। এখনও অলরেডি অনেক লোক ওই এলাকা ছেড়ে চলে গেছে, যারা আমাদের হয়ে কাজ করেছিল। তো
তো এই ধরনের ভয়ের পরিবেশ আগের থেকে তৈরি করা হচ্ছে যাতে ভোটটাকে প্রভাবিত করা যায়। কিন্তু আমি বলে দিচ্ছি, লোকে আর ঘুরেও টিএমসির দিকে তাকাবে না। যে মহিলাদেরকে 500 টাকা দিয়ে উনি কিনে নিয়েছেন, বলছেন 1000 টাকা দেবেন, তারা সবচেয়ে বেশি আজকে তার বিরুদ্ধে ভোট দিচ্ছেন, তারা সবচেয়ে বেশি বীতশ্রদ্ধ। কালকে মমতার পরে আজকে অভিষেক, শুভেন্দুর গড় বলে বারবার ওই জায়গাটাকে টার্গেট করা হচ্ছে, ওখান থেকে ভোট ছিনিয়ে নেওয়ার চেষ্টা। না, ওনারা যত যাবেন ভোট কমবে, কারণ ওনারা যে অত্যাচার করেছেন, যে ওখানে দুর্নীতি করেছেন, তার জবাব মানুষ দেবে। পূর্ব মেদিনীপুরের মানুষ খুবই সচেতন, শিক্ষিত, বুদ্ধিমান মানুষ, তারা ওইসবে আর শুনবেন না। খালি ওখানে নয়, জঙ্গলমহলেও আমি দেখেছি বারবার যেতেন। বর্ধমানে 18 দিন মমতা ব্যানার্জি ছিলেন, কিন্তু একটা সিটও জিততে পারবেন না। দাদা, ডোমজুড় জুড়ে পড়লো পোস্টার কল্যাণ বন্দ্যোপাধ্যায় এবং কল্যাণ ঘোষের বিরুদ্ধে, সব জায়গায় 25,000-এর বেশি ভোটে হারবে। এমপিদের বিরুদ্ধে এবং নেতাদের বিরুদ্ধে, যারা স্থানীয় নেতা, সবচেয়ে বেশি অত্যাচার ওরা করেছে। টাকা তুলেছে, ভয় দেখিয়েছে, কেস দিয়েছে। সবচেয়ে বড় যেটা এবারে দেখার বিষয়, সেটা হচ্ছে মুসলিম সমাজ, যারা ওদের ব্লক ভোটার ছিলেন, তারা কিন্তু রিভেঞ্জ করেছেন সব জায়গায়। তারা বিজেপিকেও ভোট দেবেন, কিছু লোক জোটকে ভোট দেবেন। তারাই ঠিক করেছেন এবার টিএমসিকে হারাবেন, সেজন্য তাদেরকে বেশি ভয় দেখানো হচ্ছে, কিন্তু কোনো রাস্তা নেই। তারা টিএমসির আসল ডুব বুঝতে পেরেছেন, যেমন কংগ্রেসকে ছেড়ে দিয়েছিলেন, যেমন সিপিএমকে ছেড়ে দিয়েছিলেন, এবারে টিএমসিকে ছেড়ে দেবেন। রাজ্যপালের বিরুদ্ধে অল আউট অ্যাটাকে তৃণমূল কংগ্রেস, আজকে তৃণমূল ছাত্র যুবদের অপসারণ চেয়ে রাজভবন অভিযান। এই যে মক ফাইট ওরা করছে ফালতু ইস্যু নিয়ে, এটা লোকে টিএমসিকেই বিশ্বাস করে না, সেজন্য তার আন্দোলনের কোনো গুরুত্ব নেই। ঠিক একই জিনিস সন্দেশখালিতে দেখুন, কোনো পার্টি নেই, কিন্তু স্থানীয় মানুষ যেভাবে এই অন্যায়ের প্রতিবাদে রুখে দাঁড়িয়েছেন, বিশেষ করে মহিলারা, সারা ভারতবর্ষ তাকিয়ে আছে কী ধরনের আলোচনা চর্চা হচ্ছে বাংলা সম্বন্ধে, বসিরহাট সম্বন্ধে, সন্দেশখালি সম্বন্ধে, সারা ভারতবর্ষ, বিশ্বের মিডিয়াতে। এটা আমাদের কাছে খুবই লজ্জার, আমাদের মাথা নত করে দিচ্ছে টিএমসি। রাজ্যপালের যে আসন, সেই আসনটা আপনার কি মনে হয় ওনার আপাতত পদত্যাগ করে তদন্তে সাহায্য? দেখুন, টিএমসি কেন, কংগ্রেসও এরকম করেছে। সুপ্রিম কোর্টের জজের বিরুদ্ধে ইমপিচমেন্ট প্রস্তাব নিয়ে এসছে, স্পিকারের বিরুদ্ধে। এরা এই ब्यूरो रिपोर्ट पीवीटीवी न्यूज। जादवपुर लोकसभा क्षेत्र के सीपीआईएम उम्मीदवार सृजन भट्टाचार्य ने गड़िया रेलवे स्टेशन पर चुनाव प्रचार किया। उन्होंने लोकल ट्रेन में जाकर यात्रियों से बात की और देश के विकास के लिए उन्हें वोट देने का आग्रह किया। उनके साथ काफी संख्या में पार्टी के अन्य नेता व कार्यकर्ता मौजूद थे। আজকে সকালটা একটু ফাঁকা পেয়েছিলাম, এখন তো আস্তে আস্তে শেষের দিকে চলে এসেছে। মানুষের সাথে যত বেশি মানুষের সাথে দেখা করা যায়, আর আমাদের দাবি দাওয়ার মধ্যে ক্যানিং লক্ষ্মীকান্তপুর নামখানা রুটে লোকাল ট্রেন বাড়ানোর দাবি আছে। তো আমাদের দাবি দাওয়ার মধ্যে সোনারপুর স্টেশনের আন্ডারপাস বা এই ধরনের গড়িয়া থেকে বারুইপুর মেট্রো নিয়ে যাওয়া, আমি সাংসদ হলে এগুলো করার চেষ্টা করব। যেগুলো নিজে করার চেষ্টা করব, আমার লোকাল ট্রেনে যাতায়াতের অভ্যেস বহুদিনের। আজকে এই প্রচারের মাঝে আরেকবার অবস্থা এবং মানুষ কি বলছেন সেটা একবার শুনে গেল। সাড়া খুব ভালো, সাড়া সর্বত্র খুবই ভালো, এবং মানুষের মধ্যে স্বতঃস্ফূর্ততা আছে। তারা বলছেন যে ভোট দেওয়ার সুযোগ পেলে যাদবপুরকে এবার লাল রঙে রাঙিয়ে দেবেন মানুষ, সেই কথাই আমাকে বলছেন। আমি কনফিডেন্ট। ब्यूरो रिपोर्ट पीवीटीवी न्यूज। नियमित अपडेट एवं दुनिया भर की ताज़ा खबरों के लिए हमारे फेसबुक पेज को फॉलो एवं यूट्यूब चैनल को सब्सक्राइब करें। রানীগঞ্জ শহরের এনএসবি রোডে অবস্থিত সুসজ্জিত এবং মনোরম পরিবেশে অতিথিদের পরিষেবার জন্য তৈরি অতিথি ইন হোটেল অ্যান্ড রেস্টুরেন্ট। হোটেল অতিথি ইন পরিষেবায় থাকছে অত্যাধুনিক সুবিধাযুক্ত এসি রুম। অতিথি ইনে পকেট ফ্রেন্ডলিতে আপনি পাবেন সিঙ্গেল অ্যান্ড ডাবল বেডরুম। ফেস্টিভ্যাল সিজনে থাকছে স্পেশাল ডিসকাউন্ট। তাই উৎসবে অনুষ্ঠানের যে কোনো দিন পাশেই পাবেন হোটেল অতিথি ইন, মেট্রো প্লাজা, এনএসবি রোড, রানীগঞ্জ, মুথুট ফাইন্যান্স বিল্ডিং। যোগাযোগ করুন এই নাম্বারে 7872933666 এবং 9434133666। श्रीरामपुर लोकसभा क्षेत्र के अंतर्गत हावड़ा डोमजुर विधानसभा के सलाब क्षेत्र में 5वें चरण के चुनाव से पहले शुक्रवार को श्रीरामपुर उम्मीदवार कल्याण बनर्जी के खिलाफ पोस्टरिंग से पूरे इलाके में हड़कंप मच गया है। श्रीरामपुर लोकसभा क्षेत्र के तृणमूल कांग्रेस उम्मीदवार कल्याण बनर्जी के खिलाफ सलोप बाजार, सलोप स्कूल, बटाला, सलोप ब्रिज और नेशनल हाईवे के पास कई फ्लेक्स देखे गए।
उस फ्लेक्स पर हरे रंग में सफेद अक्षरों में लिखा हुआ है 2024 के लोकसभा चुनाव में कल्याण बनर्जी अपने गंदे चरित्र और बुरे व्यवहार के कारण श्रीरामपुर से 1 लाख से अधिक वोटों से हारेंगे। डोमजूर विधायक कल्याण घोष और स्थानीय तृणमूल नेता की तोलाबाजी के कारण कल्याण डोमजूर से 25,000 वोटों से हारेंगे। इसके साथ ही फ्लेक्स में प्रचार में तृणमूल कांग्रेस लिखा हुआ है। दूसरी ओर इस घटना के बाद एक बार फिर तृणमूल की अंदरूनी गुटबाजी खुलकर सामने आ गया है। ब्यूरो रिपोर्ट पीवीटीवी न्यूज। नियमित अपडेट एवं दुनिया भर की ताज़ा खबरों के लिए हमारे फेसबुक पेज को फॉलो एवं यूट्यूब चैनल को सब्सक्राइब करें। রানীগঞ্জ শহরের এনএসবি রোডে অবস্থিত সুসজ্জিত এবং মনোরম পরিবেশে অতিথিদের পরিষেবার জন্য তৈরি অতিথি ইন হোটেল অ্যান্ড রেস্টুরেন্ট। হোটেল অতিথি ইন পরিষেবায় থাকছে অত্যাধুনিক সুবিধাযুক্ত এসি রুম। অতিথি ইনে পকেট ফ্রেন্ডলিতে আপনি পাবেন সিঙ্গেল অ্যান্ড ডাবল বেডরুম। ফেস্টিভ্যাল সিজনে থাকছে স্পেশাল ডিসকাউন্ট। তাই উৎসবে অনুষ্ঠানের যে কোনো দিন পাশেই পাবেন হোটেল অতিথি ইন, মেট্রো প্লাজা, এনএসবি রোড, রানীগঞ্জ, মুথুট ফাইন্যান্স বিল্ডিং। যোগাযোগ করুন এই নাম্বারে 7872933666 এবং 9434133666। ममता बनर्जी की पोस्टर पर गोबर लगाने को केंद्र कर इलाके में उत्तेजना। दुर्गापुर के वार्ड नंबर 21 के शारदापल्ली में मुख्यमंत्री ममता बनर्जी और अभिषेक बनर्जी की पोस्टर पर गोबर डालने को लेकर इलाके में तनाव। वही पुलिस मौके पर पहुंचे। शुक्रवार दोपहर 12:30 पर उस इलाके के तृणमूल नेता तापस साहा ने कहा कि यह बहुत दुर्भाग्यपूर्ण घटना है कि वोट का निपटारा हो गया। सभी लोकतांत्रिक देशों ने वोट देने के अपने अधिकार का प्रयोग किया है। इससे कोई फर्क नहीं पड़ता है कि किसने इसे भाजपा को दिया है, किसने इसे तृणमूल को दिया है या किसने इसे सीपीआईएम को दिया है। वे जो चाहे वो कर सकते हैं, लेकिन ये उपद्रवियों का काम है कि वो मुख्यमंत्री ममता बनर्जी और अभिषेक बनर्जी की पोस्टर पर कूड़ा फेंके या फिर पोस्टर को फाड़े। यहाँ कुछ ऐसे बदमाश हैं जो काम नहीं करते हैं, जो मुफ्त का राशन का चावल खाते हैं, अपनी पत्नी को दोपहर में चावल देते हैं जो कि दीदी द्वारा दिया गया मुफ्त राशन का चावल है। दीदी द्वारा दिया गया 1200 रुपये लक्ष्मी भंडार के पैसे से परिवार चलाते हैं और बदमाश भाजपा द्वारा दी गई शराब पर 5000 रुपये खर्च करके ऐसा कर रहे हैं। हम दोषियों की पहचान के लिए उचित जांच चाहते हैं। हमने पुलिस को बुलाया और वे ठीक से जांच कर रहे हैं। মানে যেরকম ঝান্ডা ছিল সেরকম ব্যানার ছিল, সবই সব রকম ভাবেই ছিল। কিন্তু কালকে গভীর রাতে এসে কিছু দুষ্কৃতী, বিজেপির দুষ্কৃতীর দলেরা এসে কয়েকজন, যদিও আমাদের এই সারদাপল্লী বাঁধপাট্টা ছোট্ট একটা এলাকা, এই ছোট এলাকাটাকেও চিহ্নিত করাটা এমন কোনো ব্যাপার না। এইখানের কিছু ছেলে হয়তো হবে যারা এসে রাতের অন্ধকারে এই গোবরটা লেপে দিয়ে চলে গেছে মমতা ব্যানার্জি, অভিষেক ব্যানার্জির মুখে। কি চাইছেন এখন আপনারা? এখন চাইছি কি এইটার একটা যেন দৈহিক ব্যবস্থা নেওয়া হোক এবং পার্টি যেন তার উপযুক্ত শাস্তি দেয়। সেই কারণে আমরা এলাকাবাসীর পক্ষ থেকে একটা সকল মিলে আবেদন জানাচ্ছি এবং পুলিশ কিছুক্ষণ আগে এসেছিল, পুলিশেও এই ব্যাপারটা দেখেছেন।
পুলিশ তদন্ত করছেন। রাতের অন্ধকারেই করেছে মনে হ্যাঁ, রাতের অন্ধকারেই করেছে। কারণটা কি মনে হচ্ছে? কারণটা ব্যাপারটা একটাই মনে হচ্ছে যে এতদিন কিছু হয়নি, যখন আজকে হঠাৎ করে যেটা হচ্ছে সেটা হচ্ছে যে নিশ্চয়ই বিজেপিও ভাবছে যে আমাদের দল হেরে যাবে, সেই কারণে হয়তো ভয়ে এটাই করেছে। এর বাইরে আর কি হতে পারে? কি করেছে? কটা ইয়েতে 4টে ফেস্টনের মধ্যে গোবর লেপে দিয়ে চলে গেছে মমতা ব্যানার্জি এবং অভিষেক ব্যানার্জির মুখে, আর দুখানা ফেস্টনকে একটু ছিঁড়ে দিয়েছে। একটা ফেস্টন তার মধ্যে পুরোটা ফেলে দিয়েছে, আর একটা ফেস্টন হাফ ছিঁড়ে দিয়েছে। আপনার নাম দাদা? আমার নাম তরুণ মজুমদার, 21 নম্বর ওয়ার্ডের বাসিন্দা। 21 নম্বর ওয়ার্ডে দুর্গাপুর মিউনিসিপ্যাল কর্পোরেশনের 54 ফুটের সারদা পল্লীতে তৃণমূল কংগ্রেসের পোস্টারে নাকি গোবর লেপে দেওয়া হয়েছে। ভারতীয় জনতা পার্টি এই ধরনের সংস্কৃতিতে বিশ্বাসী নয়। আমরা 21 নম্বর ওয়ার্ডে প্রতিটা বুথেই লিড হবে এইটা ভেবে, তৃণমূলের ওখানে দুটো গোষ্ঠী আছে যারা হচ্ছে নিজেদের মধ্যে মারামারি করছে, নিজেরাই হচ্ছে মমতা বন্দ্যোপাধ্যায়ের ছবিতে গোবর দিচ্ছে, পোস্টার ছিঁড়ছে, ফ্লেক্স ছিঁড়ে বিজেপিকে বদনাম করার চেষ্টা করাচ্ছে। ভারতীয় জনতা পার্টির প্রার্থী দিলীপ ঘোষ দুর্গাপুরে প্রতিটা বুথেই লিড পাবেন, আর এরা শুধুমাত্র হারের ভয়ে নিজেরা গোষ্ঠীদ্বন্দ্ব করে এইসব পরিকল্পনা করে বিজেপিকে বদনাম করার চেষ্টা করছে। আমরা মানুষের মনে আছি, ওই পোস্টার কারু ছেড়ে দিয়ে, পোস্টার মুছে দিয়ে এসব কাজ বিজেপির সংস্কৃতি এটা নয়। दुर्गापुर से निमाई दास की रिपोर्ट, पीवीटीवी न्यूज़। नियमित अपडेट एवं दुनिया भर की ताज़ा खबरों के लिए हमारे फेसबुक पेज को फॉलो एवं यूट्यूब चैनल को सब्सक्राइब करें। जयनगर लोकसभा क्षेत्र से बीजेपी प्रत्याशी अशोक कंडारी दिग्गज नेता और पूर्व मंत्री रजाक मोल्ला से मिलने पहुंचे। अशोक कंडारी दक्षिण 24 परगना जिले के कैनिंग पूर्व विधानसभा क्षेत्र में चुनाव प्रचार करने आए थे। उस दौरान वे पार्टी कार्यकर्ताओं के साथ रजाक मोल्ला के घर पहुंचे। मुलाकात के दौरान शिष्टाचार पूर्वक उनकी शारीरिक स्थिति के बारे में उन्होंने जानकारी ली। इसके साथ ही दोनों के बीच राजनीति पर भी चर्चा हुई। बाद में अशोक कंडारी ने कहा कि यह महज एक शिष्टाचार मुलाकात थी। বর্ষিয়ান নেতা এই যে রেজ্জাক মোল্লা তার সাথে দেখা করলেন, কি পরামর্শ নিলেন বা উনি কি বার্তা দিলেন আপনাকে? এটা সৌজন্য সাক্ষাৎ। বয়স হয়েছে, উনি অসুস্থ, সেই জন্য ওনার সাথে সৌজন্য সাক্ষাৎ করতে এসেছি, দেখা করতে এসেছি। যেহেতু উনি তো রাজনীতিতে অনেক বর্ষিয়ান, মানে ডেফিনেটলি উনি তখন দক্ষিণ 24 পরগনার এইদিকে যা বলতেন সেটাই চলতো। ওনার এটা সৌজন্য সাক্ষাৎ ছাড়া অন্য কিছুই নয়, ওনার শারীরিক অবস্থা খোঁজ নিতেই এসেছে। বিজেপি প্রার্থী এবং কি জানালেন আপনার কাছে, বা আপনার কাছে কি ভোটের রণকৌশল নিতে পারে? না, ওসব নিয়ে কথা হয়নি। উনি খুব সাদাসিধে লোক, সোজা আমার কাছে নমস্কার করলেন। আমি বললাম যে ভগবান আপনার মঙ্গল করুক, আর এমনি নিজে থেকে বললাম যে এই এলাকাটা যেহেতু মুসলিম পপুলেশন বেশি, স্বাভাবিকভাবে বিজেপির প্রার্থী থেকে সমর্থন দেবে না ওরা, আমি বললেও দেবে না। আর মমতা এখানে অর্গানাইজেশন আছে ওর। আপনি তো একজন বর্ষিয়ান নেতা এবং ভোটের বহু বছর আপনি লড়াই করেছেন, মানে কি বার্তা দিলেন বা কি পরামর্শ দিলেন প্রার্থীকে? আমি বললাম ভগবান আপনার মঙ্গল করুক। ब्यूरो रिपोर्ट, पीवीटीवी न्यूज़। नियमित अपडेट एवं दुनिया भर की ताज़ा खबरों के लिए हमारे फेसबुक पेज को फॉलो एवं यूट्यूब चैनल को सब्सक्राइब करें। রানীগঞ্জ শহরের এনএসবি রোডে অবস্থিত সুসজ্জিত এবং মনোরম পরিবেশে অতিথিদের পরিষেবার জন্য তৈরি অতিথি ইন হোটেল অ্যান্ড রেস্টুরেন্ট। হোটেল অতিথি ইন পরিষেবায় থাকছে অত্যাধুনিক সুবিধাযুক্ত এসি রুম। অতিথি ইনে পকেট ফ্রেন্ডলিতে আপনি পাবেন সিঙ্গেল অ্যান্ড ডাবল বেডরুম। ফেস্টিভ্যাল সিজনে থাকছে স্পেশাল ডিসকাউন্ট। তাই উৎসবে অনুষ্ঠানের যে কোনো দিন পাশেই পাবেন হোটেল অতিথি ইন, মেট্রো প্লাজা, এনএসবি রোড, রানীগঞ্জ, মুথুট ফাইন্যান্স বিল্ডিং। যোগাযোগ করুন এই নাম্বারে 7872933666 এবং 9434133666। पश्चिम वर्धमान जिले के कांकसा थाना इलाके के गोपालपुर बामुनाड़ा औद्योगिक अंचल में शुक्रवार को मौजूद बीएसपी लोहे कारखाने की सीवर के निर्माण कार्य के दौरान 4 दीवारी के ढहने से 2 श्रमिकों की मौके पर ही दबने से मौत हो गई। वहीं 2 और श्रमिक गंभीर रूप से घायल हो गए।
घायलों को बरामद कर उन्हें दुर्गापुर महकमा अस्पताल में भर्ती किया गया। पुलिस ने मृतक श्रमिकों का नाम 32 वर्षीय राम टूडू तथा 28 वर्षीय चंदन बावरी बताया है। ये दोनों ही स्थानीय गोपालपुर गांव के रहने वाले बताए गए हैं। वहीं घायलों के नाम बुलू माल तथा सुरेश है। आज दोपहर इसी घटना के बाद स्थानीय गांव के लोग और कारखाना के श्रमिकों ने कारखाना प्रबंधन के खिलाफ जमकर आक्रोश जताया। आंशिक तोड़फोड़ भी किया गया। घटना की सूचना के बाद पुलिस मौके पर वारदात पर पहुंचकर परिस्थिति को नियंत्रित किया। इस घटना को लेकर स्थानीय श्रमिकों को विरोध का सामना तृणमूल कांग्रेस के श्रमिक संगठन INTTUC के ब्लॉक अध्यक्ष चंदन राय को भी झेलना पड़ा। पुलिस ने बताया कि फैक्ट्री के भीतर 4 दीवारी के साथ ही सीवर निर्माण का काम चल रहा था, तभी अचानक दीवार ढहने से यह हादसा हुआ। घटना के प्रतिवाद में कारखाना के श्रमिकों ने शवों को रखकर विरोध जताया तथा मुआवजे की भी मांग की गई। कारखाना के श्रमिकों ने कारखाना प्रबंधन के खिलाफ सुरक्षा में लापरवाही का आरोप लगाया। मौके पर DCP ईस्ट अभिषेक गुप्ता, कांकसा ACP सुमन कुमार जायसवाल, कांकसा थाना IC पार्थ घोष के नेतृत्व में काफी संख्या में पुलिस बल पहुंचकर परिस्थिति को नियंत्रित किया। এখানে ফ্যাক্টরি থেকে ঘটনা ঘটেছে, পুলিশ ইন্টারফেয়ার করে ঘটনাটা মিটিয়ে দিয়েছে কি মিটিয়ে দেয়নি? টাকা পেয়েছে কি পায়নি? ঠিক আছে স্যার, আমাদেরকে ছেলেকে এখন দেখতে দেয়নি। ঠিক আছে, দেখতে দাও, ওদের যেতে দাও, ওদের ঠিক আছে। আমরা স্যার দেখে নিই, সবাই খেয়ে নেবে একটু, মানে এটা জনতাকে ইয়ে নিয়ে একদম, ঠিক আছে, চাপ দিয়া স্যার আমার টাকা স্যার এমনি কি মানে কাজে এসেছিল স্যার, এমনি অনেকবার অনেক ঘটনা ঘটেছে। আজকে কি শুনেছো? আজকে চাপা দিয়ে মারা গেছে। কজন মারা গেছে স্যার? 4 জন বলছে স্যার। আমরা এখন নিজে আজ পর্যন্ত নিজে চোখে দেখিনি, আমাদের ঢুকতে দিচ্ছে না। আমার জোর জবরদস্তি করছে, পুলিশে বলছে এখন স্যার অ্যাকচুয়ালি বাড়ি হলো 20 টাকা বিনা চিঠি। এখানে ছিল, এখানে মামা ঘর। এদিকে দেখো, নাম আছে চন্দন ভুল। কজন মারা গেছে শুনেছো স্যার? 4 জন শুনেছি। হ্যাঁ, না এখন আমাদের দেখতে যায়নি। এখন পুলিশে বলছে স্যার যাই না, এখন ভিতরে কে হয়? তোমার কে হয়? কেউ নিতে পারে। তোমার কে হয়? স্যার আমার দাদা হয়। কি চাইছো? এখন স্যার চাইছি আমরা এর মধ্যে কোনো একটা ব্যবস্থা যাতে হয়। আমার নাম স্যার বাপি বাবুল, আমি মায়ের কাছে আমার ঘর। ঠিক আছে, একটা দুর্ঘটনা খবর পেয়ে আমি কি শুনেছেন? আমি জাস্ট শুনলাম এখানে একটা কোনো দুর্ঘটনা ঘটেছে কারখানা, যেটা শোনা কথা। আমি এখনো ভেতরে ঢুকিনি, কাজে কি হয়েছে না হলে বলতে পারবো না। 2 জন অন্য স্পট হয়ে গেছে নাকি বললো, আর 2 জনকে হসপিটালাইজ করা হয়েছে। খবরটা পেয়ে আমি সেটাও বলতে পারবো না। এখানে ফ্যাক্টরি সারাউন্ডিং এটাই খবর যে পাঁচিল চাপা পড়ে। পাঁচিল কোথায় চাপা পড়েছে, কি হয়েছে, আদৌ ভেতরে না ঢুকলে আমি এই মুহূর্তে আপনাদেরকে কিছু বলতে পারি। জনগণকে উত্তেজিত হয়েছে। জনগণ দেখুন, কোনো মৃত্যু হলে তাতে বয়স্ক হোক ইয়াং হোক, কোনো মৃত্যু হলে মাথার কারো ঠিক থাকে না, ওটা উত্তেজিত কিছু নাই। তাদের বাড়ির লোকরা উত্তেজিত হয়, তারপর এটা একটা অ্যাক্সিডেন্ট, এটা স্বাভাবিক খবর। এগুলো নিয়ে অন্য কিছু রং দেবার জায়গা নেই। আপনার নাম? চন্দন রায়, কাকসা ব্লক INTTUC প্রেসিডেন্ট। दुर्गापुर से निमाई दास की रिपोर्ट, PVTV न्यूज। नियमित अपडेट एवं दुनिया भर की ताज़ा खबरों के लिए हमारे फेसबुक पेज को फॉलो एवं यूट्यूब चैनल को सब्सक्राइब करें। पश्चिम बंगाल के हरिदेवपुर में एक OTT अभिनेत्री की रहस्यमयी मौत से हड़कंप मच गया। हरिदेवपुर बनमाली बैनर्जी रोड पर अभिनेत्री सुष्मिता दास का फंदे से लटका हुआ शव बरामद किया गया।
बताया जाता है बीती रात जब एक्टिंग टीचर संजय नस्कर अपने किराए के घर पर आए तो उन्होंने एक्ट्रेस की लटकते हुई लाश देखी। फिर पुलिस को सूचना दी गई। इस घटना में हरिदेवपुर थाना पुलिस पहले ही संजय नस्कर को गिरफ्तार कर चुकी है। जिस मकान में वो किराए पर रहता था उसके मालिक से पता चला कि संजय नस्कर करीब 5 साल से यहाँ किराए पर रहता था। चूँकि वो एक्टिंग टीचर थे इसलिए उनके घर बहुत सारे बच्चे आते रहते थे। इसी तरह वे पिछले 6 से 7 महीनों से नियमित रूप से सुष्मिता दास को यहाँ आते देखते थे। सुष्मिता रात में यहाँ रुकती भी थी। पुलिस सूत्रों के मुताबिक सुष्मिता दास ने एक सुसाइड नोट लिखा है जिसमें बताया गया है कि संजय नस्कर के कई महिलाओं के साथ संबंध थे। एक्टिंग के लालच ने कई लड़कियों की जिंदगी बर्बाद कर दी है। मृतक अभिनेत्री का घर हल्दिया में है। एक्टिंग और पढ़ाई के लिए वह कोलकाता आई, फिर यह हादसा हुआ। हरिदेवपुर थाने की पुलिस घटना की जांच शुरू कर दी है। আপনাদের বাড়ির ফ্ল্যাটটা সেটা কে ভাড়া নিয়েছিল? সঞ্জয় নস্কর। আচ্ছা, এই ফ্ল্যাট থেকেই কি ওই সুস্মিতা দাসের আজকে ডেড বডি পাওয়া গেল? কি ঘটনাটা একটু বলুন। ঘটনা ঠিক আমরা বলতাম না কেন, তো আমার তো ভাড়াটে, এবার ওরা সেই হিসাবে স্টুডেন্ট হিসাবে এখানে থাকতো। এবার হঠাৎ করে কালকে শুনছি যে সন্ধ্যে 7:30 8টা নাগাদ কাছাকাছি ওরা চেঁচামেচি করলো, পাশের আমার ভাড়াটাকে ডাকলো, ওরা আমাদেরকে ডাকলো যে দেখো এখানে গলায় ধরে দিয়েছে, সুইসাইড করে। তাই সেই হিসাবে জানি না ভিতরে কী খবর হয়েছে, এখনও রিপোর্ট কিছু পাইনি, জানি না। এরা এই কতদিন আগে ভাড়া নেন সঞ্জয় নস্কর? সঞ্জয় নস্কর 5 বছর উপরে। আর এই মেয়েটা কয়েক মাস যাবৎ আসছে যাচ্ছে। এদের মধ্যে কোনো সম্পর্কের জটিলতা বা চিৎকার কিছু শুনিনি যে কোনো টর্চারিং হচ্ছে কি চেঁচামেচি হচ্ছে। আর মেয়েটির সঙ্গে তো যখনই আসে একটু দেখা হয়, আমি তো বাইরে বেরোলো দেখলাম আমার কাকু বলে ডাকে, কাকু ভালো আছেন, হাসলাম, কথা বললাম, এইটুখানি কিন্তু কিছু তো আমরা বুঝতেও পারি। লোকটি কি করেন? লোকটি অ্যাকচুয়ালি স্টুডিও লাইনে বিভিন্ন এতে কাজ করে আর কি, অভিনয়কে শেখায়। তারপরে এখানে অনেকবার বিভিন্ন অডিশনও হয়েছে, সব এসছে। তারপর আগে রিহার্সাল হতো। উনি যেটা বললেন কদিন আগে নাকি কি একটা ক্রাইম পেট্রোল না ক্রাইম থ্রিলিং, এবার উনি যা বলে সেগুলোই আমি জানি। মেয়েটা কতদিন ধরে আসা যাওয়া করতে দেখছেন মেয়েটাকে? 5-6 মাস হবে। 5-6 মাস ধরে আসা যাওয়া করতে। এবং কালকে তো যখন ঘটনাটা হয় তখন কি ছেলেটি বাড়িতে ছিল না? সেই সময় সেই মুহূর্তে উনি এসে দেখছি দরজাতেই ধাক্কা, দরজাটা খুলে গেল। উনি যা পুলিশের কাছে রিপোর্ট দিয়েছে, বলছে সিটটা যা স্ট্রেট করে লাগানো ছিল, যেই ধাক্কা মারতেই খুলে গেছে। এসে এবার ওখানে দেখছি যে এই অবস্থা, তখন উনি আর যে ওই অবস্থাতে বডিতে হাত দিতে নেই, সেটা নিজেই খুলে নিয়ে ওটা মেয়েটিকে বিছানা শুয়ে। পুলিশ লোকটিকে নিয়ে গেছে? হ্যাঁ, সবার সামনে খুললো নাকি নিজেই খুলেছিল? তারপর বডিটা ওই গামছা দিয়ে করেছে, ওইটা অবস্থা বিছানা উনি শুয়ে দিয়েছে। অন্য কেউ ছিল? দেখিনি। এবার তারপরে চেঁচামেচি করতে আমরা সবাই গেলাম। তারপর পুলিশে এসে ওনাকে জিজ্ঞাসাবাদ করে যে কী করলেন উনি, ওই আপনি পুলিশও ওনাকে বলেছে আপনি খুললেন কেন, বলে ওই মুহূর্তে আমার মাথা ঠিক থাকেনি, আমি খুলে ফেলেছি। লোকটির কিরকম বয়স? লোকটির বয়স 57। ঠিক আছে, আমার নাম চঞ্চল সরকার। ब्यूरो रिपोर्ट पीवीटीवी न्यूज। नियमित अपडेट एवं दुनिया भर की ताज़ा खबरों के लिए हमारे फेसबुक पेज को फॉलो एवं यूट्यूब चैनल को सब्सक्राइब करें। सीपीएम नेता मोहम्मद सलीम ने पहले 3 राउंड के चुनाव के बाद आयोग की भूमिका का स्वागत किया। इसके साथ ही उन्होंने कहा कि चौथे चरण के मतदान में छोटी मोटी हिंसा की वारदात हुई है। केतुग्राम में तृणमूल समर्थकों ने तृणमूल कर्मी की हत्या कर इसके लिए सीपीएम को जिम्मेदार ठहरा रहे हैं। मुर्शिदाबाद में भी कुछ घटनाएं हुई। इन घटनाओं से तृणमूल कांग्रेस हताश है। राज्य पुलिस संविदा पर नियुक्त कर्मचारी व असामाजिक तत्वों के सहारे लोगों पर कब्जा करने की कोशिश कर रहे हैं। उन्होंने कहा अभी भी कई जगहों है जहां संदेश खाली जैसे इलाके आरक्षित है। कोई भी अन्य राजनीतिक दल हाजरा क्षेत्र में कोई कार्यक्रम आयोजित नहीं कर पा रहा है। पुलिस इजाज़त नहीं दे रही है। इससे ज़्यादा बदनामी राज्य पुलिस की नहीं हो सकती। প্রথম 4টি দফার ভোটের পরে পাগলও সে কথা বিশ্বাস করছে। দুনিয়াতে কিছু পাগল থাকে তারা বিশ্বাস করবে বা বিশ্বাস করার চেষ্টা করবে। এবং কোথায় ঠিক হয়েছে যে অমিত শাহ যা বলেন সেটা একটা পাথর কি নাকি, এখন তাকে এটা বলতেই হবে, তার নিজের চাকরি বাঁচানোর জন্য। কিন্তু মানুষ ইতিমধ্যে ঠিক করে নিয়েছে। শুনে দেখবে বিজেপি তার তুলে যতগুলো অস্ত্র ছিল সব প্রয়োগ করে দিয়েছে। এখন নতুন কোনো অস্ত্র নেই। উনি নিজে কথা পাল্টাচ্ছেন। মোদী নিজে একদিন বলছেন ঘুষপেটিয়া,
मंगलसूत्र बेच देगा, दे देगा आपको, मुसलमान संख्या बेशी, বাচ্চা বেশি। পরের দিনে আবার একজন সাংবাদিককে ইন্টারভিউ দিয়ে বলছেন আমি হিন্দু মুসলমান করেনি, কে বিশ্বাস করবে? এদেশের কোন মানুষ বিশ্বাস করবে যে নরেন্দ্র মোদী হিন্দু মুসলমান করেননি? তিনি এসছেন তো সেই পথ ধরে, আর বলছেন যেদিন হিন্দু মুসলমান করবো সেদিন আমি আর সার্বজনীন ক্ষেত্রে থাকবো না। তাহলে উনি করেছেন এবং উনি আর সার্বজনীন ক্ষেত্রে থাকবেন না, এটা তিনি স্বীকার করেছেন। একদিন বলছেন এক কথা, দ্বিতীয় দিন বলছেন আর এক কথা। এটা যখন যাবার রাস্তা তৈরি হয় তখন এগুলো হয়। সেটা মমতার ক্ষেত্রে দেখা যাচ্ছে কথা পাল্টাচ্ছে, মোদীর ক্ষেত্রে দেখা যাচ্ছে কথা পাল্টাচ্ছে। পূর্ব মেদিনীপুরে ভোট পরবর্তী হিংসার জন্য সিবিআই আজকে তৃণমূল নেতার বাড়িতে গিয়েছিল, যদিও কাউকে খুঁজে পাওয়া যায়। It's too little, too late. বুলডোজার নিয়ে ঘর ভেঙেছিল দক্ষিণ 24 পরগনায়, তারপর একটা পর একটা খুনোখুনি হয়েছে, ঘর ছাড়া হয়েছে আমাদের লোকসংখ্য, মিথ্যা মামলা হয়েছে, কোর্টে যাওয়া হয়েছে, পুলিশ কোনো অ্যাকশন নেয়নি। এবং আমরা জানি কেন্দ্রের বিজেপি সরকারও তৃণমূলের বিরুদ্ধে কোনো ব্যবস্থা নেবে না, কারণ RSS চায় যাতে বাম এবং কংগ্রেসরা না ফিরে আসুক। এই জন্য মন্দের ভালো মমতা থাকে, এই জন্য হেমন্ত সোরেন জেলে যায়, প্রবীর পুরকাস্ত জেলে যায়, উমর খালিদ জেলে থাকে, অরবিন্দ কেজরিওয়াল অ্যারেস্ট হয়। কিন্তু এখানে ওপেন অ্যান্ড শার্ট কেস, হাইকোর্ট বলছে, সুপ্রিম কোর্ট বলছে দুর্নীতি হয়েছে, কিন্তু দুর্নীতিগ্রস্তদের শাস্তি দেওয়া হচ্ছে না। কয়লা পাচার কাণ্ডে সিবিআই এর চার্জশিট থেকে মোদীকে ধরে, মোহন ভাগবতকে ধরে, মমতা ব্যানার্জি সিবিআই এর চার্জশিট থেকে ভাইপোর নাম বার করে দিয়েছে। সোনা সহ পাচার কাণ্ডে ভাইপো বউ ধরা পড়ার পরেও অরুণ জেটলিকে ধরে, কাস্টমসকে ধরে সেই কেসটা রেজিস্টার করানো হয়নি। গরু পাচার কাণ্ডে, গরু পাচার যারা করে, যেখান থেকে করে সেখানে বিজেপি তৃণমূলের সমান সুযোগ আছে, এজন্য আজ পর্যন্ত বড় বড় মাথারা ধরা পড়ছে না। As you are witnessing right now, I am on the right side of our Damnam candidate, my old colleague and my party colleague, the Central Committee and State Secretary, Rosundar Chakraborty. ভালো, প্রথম তিনটে পর্যায়ে যেভাবে নির্বাচন হয়েছে আপনারা দেখেছেন, অনেকদিন হচ্ছে দুর্নীতি চক্র, প্রাকৃতিক সম্পদকে লুট করা এবং মানুষের উপর অত্যাচার করার জন্য একটা চিরস্থায়ী বন্দোবস্ত করার চেষ্টা করেছেন। সেটা ভাঙছে দেখে অনেকে উপদ্রব যারা করে তারা হচ্ছে বাড়তি হয়তো কিছু উদ্যোগ নিতে পারে, সেটা আমরা প্রিএমটিভ অ্যাকশন নিতে বলেছি, যাতে নির্বাচনে সঠিকভাবে হয়, সুষ্ঠুভাবে হয়, অবাধ হয়, শান্তিপূর্ণভাবে হয়। কারণ আমরা রাজ্যে শান্তি ফিরিয়ে আনতে চাইছি। রাজ্যে শান্তি ফিরিয়ে আনার শর্ত হচ্ছে মানুষ গণতান্ত্রিক এই প্রক্রিয়ায় শান্তিতে অংশগ্রহণ করুন, ভোট পর্বটা শান্তিতে দিন এবং ভোট পর্ব মিটে যাওয়ার পরেও আমরা দেখছি স্ট্রং রুম বা প্রথম তিনটে দফা নির্বাচনের পর চতুর্থ দফায় কিছু কিছু প্রয়োগ হয়েছে, যেটা আমরা বেঠিক বলে জানিয়ে এসেছি। এখন 5, 6, 7 3 দফার নির্বাচন ফুল প্রুফ হতে হবে। গণতন্ত্রকে রক্ষার দায়িত্ব মানুষের দায়িত্ব পালন করেন এবং করবেন, কিন্তু নির্বাচন কমিশনেরই সেটা কাজ যাতে সেটা এনশিওর করা যায়। তাহলে নির্বাচন কমিশন কি করে করবেন তারা বুঝবে। এটা চলতে পারে না যে পাবলিক ভেহিক্যালে কোনো একটি নির্দিষ্ট রাজনৈতিক দলের প্রচার, প্রোপাগান্ডা, ব্যানার থাকবে, এটা বিরোধী ব্যবস্থা নিতে হবে। 2, কন্ট্রাকচুয়াল ওয়ার্কার্স, স্কিম বেসড ওয়ার্কার্স, সরকারি নিয়ম অনুযায়ী তারা নির্বাচনের কাজে দায়িত্ব যেভাবে তাদের দেওয়া হচ্ছে পালন করতে পারেন না, তাদের সেক্টর অফিস সহ নানা কাজে যুক্ত করে দেওয়া হয়েছে এবং তার মধ্য দিয়ে রাজ্য প্রশাসন অথবা স্থানীয় প্রশাসন তারা ম্যানোভার করার মতো চেষ্টা করছে। এটা কখনো হতে পারে না। এবং 3, ম্যাপ সবার কাছেই আছে, ওদের কাছেও আছে, কোন কোন জায়গাতে পঞ্চায়েতে অথবা পরপর কতগুলো ভোটে প্রায় ভোট হয়। ब्यूरो रिपोर्ट PVTV न्यूज। राज्य में लोकसभा चुनाव के 5वें चरण के लिए प्रचार कल दोपहर खत्म हो जाएगा। इससे ठीक 24 घंटे पहले वर्धमान दुर्गापुर लोकसभा क्षेत्र से तृणमूल कांग्रेस उम्मीदवार और पूर्व क्रिकेटर कीर्ति आजाद, मेयर अशोक चैटर्जी और राज्य तृणमूल छात्र परिषद के अध्यक्ष तीनंकुर भट्टाचार्य के साथ नैहाटी के बड़ोमा मंदिर में पूजा करने पहुंचे। मीडिया से बातचीत में उन्होंने कहा कि वे मां काली के बड़े भक्त हैं। मां के मंदिर आने की उनकी प्रबल इच्छा थी। उन्होंने कहा कि पार्थ भौमिक के कारण उनका यहां आना हुआ।
उनका दावा है कि फिलहाल उनकी राजनीतिक गतिविधियां चल रही हैं। केंद्र के नरेंद्र मोदी की गारंटी पर कीर्ति आजाद ने कहा कि मोदी की गारंटी महिलाओं के अपमान की गारंटी है। लोकसभा केंद्र पुजो दिए की प्रार्थना करलें। देखिए, हम काली भक्त हैं। मेरे पिताजी दुर्गा माँ भक्त थे, माँ काली के भक्त हैं और बड़ों माँ का हमने बहुत सुना था और मेरे मन में यह तीव्र इच्छा थी कि बड़ों माँ से आकर के मिलें। हम आए तो वैसे अपने छोटे भाई पार्थो भौमिक के लिए हैं, कार्यक्रम उनका चल रहा है राजनीति का, लेकिन क्योंकि एक धार्मिक व्यक्ति भी हैं इसलिए मेरे लिए ये सौभाग्य है कि आज हम बड़ों माँ के दर्शन कर सकें। और धन्यवाद है अशोक दा का और हमारे छात्र राज्य स्टेट के सभापति का जो हमें यहाँ लेकर आए। बैराकपुर लोकसभा केंद्रे একদিকে পার্থ একদিকে অর্জুন, তো জেতার ব্যাপারে কতটা আশাবাদী পার্থর ব্যাপারে? देखिए, पार्थो दा काम करते रहे और यह चुनाव नरेंद्र मोदी का चुनाव। नरेंद्र मोदी को अपना रिपोर्ट कार्ड दिखाना चाहिए कि पिछले 10 साल में उसने किया क्या है। दीदी का रिपोर्ट कार्ड तो हम 21 में दिखा दिए, जहां ये लोग 200 पार की बात कर रहे थे और 100 भी नहीं टप पाए। अब 400 की बात कर रहे हैं, जहाँ 400 सीट पर लड़ नहीं रहे और 400 पार की बात कर रहे हैं। तो यह स्वतः स्पष्ट है कि मोदी की गारंटी है नारी का अपमान करना, बीजेपी की गारंटी है नारी का, महिला का अपमान करना। यहाँ पर हमारे सनातन धर्म में सब शक्ति देवी माँ को मिली हुई है और माँ ही है जिसके कारण से सृष्टि है। अगर माँ न होती, 9 महीने हमको पेट में न रखती, आपको न रखती, किसी और को न रखती, तो शायद पृथ्वी पर कोई नहीं आता। लेकिन यह लोग माँ का सम्मान नहीं करते। इनसे पूछा जाए तो ये कोई जवाब नहीं देते। दीदी ने काम किया है, माँ का सम्मान किया है, बच्चे के जन्म से लेकर अंत्येष्टि तक सब कार्यक्रम किया है। तो 42 का 42 सीट इस बार तृणमूल जीत रही है। नरेंद्र मोदी जी को लाठी के साथ पाकिस्तान भेजने वाले हैं हम लोग। ब्यूरो रिपोर्ट, PVTV নিউজ। রানীগঞ্জ শহরের এনএসবি রোডে অবস্থিত সুসজ্জিত এবং মনোরম পরিবেশে অতিথিদের পরিষেবার জন্য তৈরি অতিথি ইন হোটেল অ্যান্ড রেস্টুরেন্ট। হোটেল অতিথি ইন পরিষেবায় থাকছে অত্যাধুনিক সুবিধাযুক্ত এসি রুম। অতিথি ইনে পকেট ফ্রেন্ডলিতে আপনি পাবেন সিঙ্গেল অ্যান্ড ডাবল বেডরুম। ফেস্টিভ্যাল সিজনে থাকছে স্পেশাল ডিসকাউন্ট। তাই উৎসবে অনুষ্ঠানের যে কোনো দিন পাশেই পাবেন হোটেল অতিথি ইন, মেট্রো প্লাজা, এনএসবি রোড, রানীগঞ্জ, মুথুট ফাইন্যান্স বিল্ডিং। যোগাযোগ করুন এই নাম্বারে 7872933666 এবং 9434133666। पांडवेश्वर विधानसभा क्षेत्र के हरिपुर सीबी केयर मल्टी सुपर स्पेशलिस्ट अस्पताल में शुक्रवार से शुरू हुआ 7 दिवसीय दंत रोग जांच शिविर। शिविर में एचडीओ दंत रोग विशेषज्ञ डॉक्टर प्रवीण कुमार चौबे सभी की जांच कर उनकी इलाज की उचित सलाह दिया। पहला दिन 20 मरीजों की दांत की चिकित्सा किया। इस संबंध में सीबी केयर मल्टी सुपर स्पेशलिस्ट अस्पताल के एचडीओ प्रोफेसर डॉक्टर विभूति भूषण ने बताया कि यहां 7 दिनों तक मुफ्त दांतों का जांच कर इलाज की सलाह भी दिया। उन्होंने कहा कि सीबी केयर मल्टी सुपर स्पेशलिस्ट अस्पताल के सीएमडी के दिशा निर्देश पर यह शिविर आयोजित किया जा रहा है। Good morning. This is Dr. Professor Vibhuti Bhushan, HOD CB क्योर हॉस्पिटल हरिपुर की तरफ से मैं आप सबको ये सूचित करते हुए बहुत गर्वान्वित फील कर रहा हूँ कि जो हमारे डेंटल सर्जन, सुप्रसिद्ध डेंटल सर्जन इस एरिया के डॉक्टर प्रवीण चौबे, जो हमारे यहाँ करीबन 1 सालों से कार्यरत हैं और अच्छा काम कर रहे हैं, उनके लिए हम लोगों ने आज से लेकर 7 दिनों तक फ्री ओपीडी कैंप का आयोजन किया है। तो मैं आप सब से अनुग्रह करता हूं कि आप सब आके डॉक्टर प्रवीण चौबे, जो कि सीबी क्योर के डेंटल डिपार्टमेंट के हेड हैं, उनसे आके आप फ्री में चिकित्सा ट्रीटमेंट करा सकते हैं। थैंक यू। पेशेंट का इसमें सुविधा क्या होगा, क्या क्या मिलेगा ट्रीटमेंट में? ये जो फ्री ट्रीटमेंट है ये सीबी क्योर हॉस्पिटल में हम लोगों ने स्टार्ट किया है। मैं डॉक्टर प्रवीण हूँ, डेंटल सर्जन हूँ, डेंटल डिपार्टमेंट हेड सीबी क्योर हॉस्पिटल से। और ये जो फ्री ट्रीटमेंट हम लोगों ने 7 दिन के लिए स्टार्ट किया है, इसमें ओपीडी कवर होगा। जो भी पेशेंट का जो भी बेसिक कंप्लेन है, बेसिक प्रॉब्लम है, जो केस हिस्ट्री है पेशेंट का, जो डेंटल प्रॉब्लम जो भी फेस कर रहा है वो आएगा हमारे पास, दिखाएंगे वो।
और उसके हिसाब से जो उचित उसका जो ट्रीटमेंट होगा, जो फर्दर ट्रीटमेंट प्लान होगा, वो हम उनको बताएंगे। उसके बाद जब उनको सुविधा होगा तो वो ट्रीटमेंट को मूव ऑन कर सकते हैं। बट ओपीडी जो होगा, स्टार्टिंग जो ओपीडी है, जो हम लोग का चेकअप होगा, जो कैंप के तौर पे हम लोग यहाँ पे आयोजित कर रहे हैं, वो हमारे तरफ से 7 दिनों के लिए फ्री रहेगा। अच्छा, मान लीजिए कि ट्रीटमेंट वगैरह में खर्च जो होगा कम खर्च होगा, कितना लगभग? देखिए, ट्रीटमेंट जो बेसिक ट्रीटमेंट का जो हॉस्पिटल रेट है वो वैसे भी हम लोगों ने बहुत कम करके रखा हुआ है, और वो ट्रीटमेंट का जो रेट है वो ट्रीटमेंट का रेट उतना ही रहेगा। जो ओपीडी है हमारे तरफ से, जो पहला जो चेकअप होगा हमारा, वो फ्री रहेगा। पांडवेश्वर से मंथन पासवान के पीवीटीवी न्यूज। बनपुर के मिड टाउन क्लब में फर्स्ट केयर चैरिटेबल फाउंडेशन की तीसरी एनुअल जनरल मीटिंग हुई। यहां संगठन के पिछले 2 वर्षों के कार्यकाल का लेखा जोखा पेश किया गया तथा नई एग्जीक्यूटिव कमेटी का भी गठन किया गया। डॉक्टर रमन राज को अध्यक्ष, परमजीत सिंह को जनरल सेक्रेटरी तथा दलजीत बनाया गया। वहीं इस सामाजिक संस्था के चेयरमैन बनपुर के प्रसिद्ध समाजजीत सिंह को बनाया गया। इस संदर्भ में संगठन के संस्थापक और नई एग्जीक्यूटिव कमेटी के जनरल सेक्रेटरी की जिम्मेदारी संभालने वाले परमजीत सिंह ने बताया कि आज फर्स्ट केयर चैरिटेबल फाउंडेशन की तीसरी एनुअल जनरल मीटिंग हुई, जहां पिछले 2 सालों के कार्य का लेखा जोखा पेश किया गया। साथ ही आने वाले समय में संस्था की तरफ से और क्या किया जाएगा उसकी रूपरेखा तैयार की गई। इसके सदस्यों को एग्जीक्यूटिव कमेटी की जगह दी गई। और हमारे जितने भी हमारे फर्स्ट केयर चैरिटेबल फाउंडेशन की तरफ से, मेरा नाम दलजीत सिंह, बहुत खुशी है। और मैं वरना होता क्या है, काम करने वाले 4 या 5 ही बैल सरीखे लोग रहते हैं, बाकी लोग तस्वीर खिंचवाने आते हैं और केजीएम में खाना खाने आते हैं। अब मेरी बातों का अन्यथा ना लें, मैं अपने अनुभव से कह रहा हूँ। वी आर सो प्रिविलेज्ड कि आप सब में जो काम करने का जज्बा है, इट्स अ ब्रिलियंट। अच्छा, पता है, और एक और बड़ी अच्छी बात है कि ये टीम ना, ये सिर्फ युवाओं की टीम नहीं। युवा काम तो कर सकते हैं, लेकिन दिशा दिखाने के लिए सिटिंग इन दिस रो एंड हियर, हम आपकी तरफ फिजिकली उतना एफर्ट शायद ना दे पाए, लेकिन हमारा for the year 2023-24 70,000 रुपीज लाइफ टाइम मेंबरशिप से इकट्ठा हुआ है। उसके बाद हमें मंथली सब्सक्रिप्शन 15,000 रुपए मिले हैं। स्पॉन्सरशिप से लगभग 92,500 रुपीज हमने इकट्ठा किया है। और हमारे को फाउंडर परमजीत सिंह ने 1.5 लाख रुपए। इसको याद कर लीजिए, हमारे आने वाले 1 वर्ष का जो टारगेट है वो है मिशन प्राकृति 10,000। जिस प्रकार से गर्मी बढ़ रही है, कोई उपाय नहीं है पेड़ लगाना छोड़े, कोई उपाय नहीं है। और ये विजन 1 साल का नहीं है, विजन 3 साल का है। 3 साल में कितने पेड़ बचा सकते हैं, वो 3 साल बाद मेरी बात आप रिकॉर्ड कर लीजिए, मैं आपको आगे बताऊंगा कि कितने हमने बचाए हैं। हमारा बहुत ही क्लियर टारगेट है सर। हम लोग डीएम के साथ मीटिंग करना चाहते हैं। हमारे संस्था से बहुत सारे टीचर्स जुड़े हुए हैं, बहुत सारे स्कूल्स के। 3 साल में आपके एनजीओ ने जो बनपुर या पूरे शिल्पांचल में अपना नाम कमाया है, ये सचमुच सराहनीय है। और हम इसका श्रेय एनजीओ की जो यंग टीम है उसको देना चाहेंगे कि उन लोग सभी लोगों ने बहुत मजबूती से और निस्वार्थ भाव से समाज में रहते हुए अपने कार्य को किया। और जो फार्मिंग की स्थिति है उसमें भी इतना कुछ घबराने का नहीं है। आप लोगों को जहाँ अड़चन आए, चाहे वो मैनेजमेंट हो, चाहे कॉर्पोरेट हो, या किसी भी लेवल में, हम लोग जरूर कुछ ना कुछ मदद आप लोगों को करेंगे। और हम ये भी चाहेंगे कि सामाजिक कार्य में हम लोग आप लोगों के साथ रहेंगे और हर तरह से मदद करेंगे। मेरा एक और एडवाइस आपको है कि जो आप लोग कमेटी बनाए हैं। आसनसोल से बीजू मंडल की रिपोर्ट, पीवीटीवी न्यूज़।